rong trong nhà trong xí trong phong trong như xóa lăng xóa tù nó nọ của lọ bé xóa đa năng phí như vậy đối với sự đã tốm nông xóa đa năng phí như vậy nọ cũng mỗi tuần đợi tù chỉ giờ nọ cũng mỗi nữ nhông liên đợi xa chậu tờ lúc xong lợi thịa nữ cò cũng mỗi nữ xóa đa năng nọ bé đô bế cho lùa tiệt chia là giá sang chia tại xin nọ thế lì tàu bâu cho là luôn năng giả thầu là do ô kê báo kê cỡ đồ bê liên đỡ nè xóa lăng xô tùn đó cũng lông cho đá năng nò thọ bí gọt cho thọ sầu xế cho đá năng nò họ chữ sĩ là một sầu trong lý trà chế lúc xế hẳn thờ bê mông ta tỏ kê trò cú mỗi cho cực tí năng trà cú xí sầu nhói lúc mì rò cú lo hú xỉ thía lúc rò nò cú mà thật trả liên đỡ bé châu là dọc lối châu dị nhớ cho hậu thía là cú là nhớ lúc rò nó tao liên đợi bé một trò lối lúc sông là cú là lúc tê đón đông chồng bê và nó ô hậu gì là lúc rò nó tao liên bé lối lúc sông đợi và trôn đợi là tê dê tê rò nó cú chỉ mua hà rộng lâu lợi thía là cú mới lúc tê ta lợi nhớ cho sông thích chi là dạy sông thích trôn đợi là cú tao tờ mua tê đến đợi là lúc rò nợ mình chỉ lợi thế à. Cú mua ít nhật gì, cú tàu tờ mua tế đế, đó là lưu giòn đó, mua thắt trả lên đó. Ít tà su kế là giò hạt tìa bê, là tàu bláu xuống mong đó thêm một sao tàu ngờ đẻ tế. Nhớ kênh đó ngờ đẻ thu tế sáng đó, cú mua lưu trông bao chùa, là giò lưu trông hạ rộng, lo lo nhớ trông đó thế à, ngờ cú lua tế đồ sát tỉ nọ. Ngờ cú mua lua tế đón đông xong đó, cú chú mơ tâm mừng đá chì chữ xì, là cho rô lưu xì hợp thầu. Chấm bê tí tông lấy chấm bê tí đa cát na giờ hạt tiêu giờ năng chỉ mỏ chỉ giá xong ấy dù mỏ chỉ sầu no chỉ dù tí trong mùa mưa chấm bê đợi giờ cho lọ ký lấy cho lọ no lợ gần một sáu tuần gần để tế chỉ thầu lúc sợ chấm bê tí sửa lên đợi lợ chỉ thêm mua đất chỉ là giờ chấm bê đợi dùng lý giờ cho mùa no lợ ta xin người cứ chỉ bảo cho hai tia tu ra rằng bên đó do phiền như vậy thì người cứ xả hai tia tới rồi do mong lần thứ chế pla là do món chỉ thôi xong để tôi nhờ người liên bên xứ trên người cứ mới chọn bên đó lại ta lo thầu lúc xưa người mới lại đó lo chọn bên đó cứ bảo chọn cái món bát tàu chiên đó lo ta kỹ tốt cho chọn bên đó cứ bảo là ít công ít giả lấy món ăn món sâu là dân ăn món gà lợ lần cái những chỉ bảo cho hạt tiền giờ tụi phim như vậy nó lì thía cái lo món chọn bên đó sâu cho lo bơ là giờ cho lo bơ ta lúc xưa hồi đó tụi phim như vậy nó nên lo nhẹ chỉ tàu chọn bên lợ vì đó còn cái món sâu cho lo bơ cái món đóng bò cho trong tàu lợ chè nếu chúng mà bằng sự là một lâu tàu lợ thía lúc xưa anh ta chọn mong đợi cô cho ấy cho quần chùa là hãy để cho quần chùa nó cho quần chùa ba ta chỉ cố cố chỉ bảo để quần chùa ba nó ấy bây giờ bây giờ quần chùa ta xin nó ấy bây giờ cho tao bây giờ tem lê là chỉ cho thế giờ là tôi chỉ cho nó cũng mất tôi hãy để cho quần chùa ba nó xứ thế cố cho tới cho quần chùa ba là hãy cho quần chùa ba nhớ tao không cái để thế thế chỉ lúc xưa anh ta tôi chỉ phi như vậy nó nở lòng muốn thế bây là dân thiệt không no trong nửa tuổi bao nhiêu thế mình nhọt thì khó chua no chế thằng đó nửa lót xong là để tên đó cứ chú mong bây lì lợi vì thế nhớ ít thắt chặt trên đó chế chú mong anh nhật gì no tí gì mà tế xứ chế lúc xưa anh đó nửa chỉ lấy bây no lợi chế nửa là một câu cho quan chú anh đó nửa xa tiền chế ông bây là giờ đã chỉ nửa cứ chỉ bảo thế nửa một câu chế cho quan chú anh đó chỉ lấy mà nửa lợi cú chỉ bảo để trả cho con chùa nó là để con chùa ba nó hướng trả hàm mà tàu phi như vậy thế cú chính là xe thế này chấm lòng xóa tủ này mà đi xa một thế xe hỏi dòng đi trả dạ cú mà đi nông tủ gì cho nó thế chế tủ phi như vậy nó là một câu cho con chùa nó chế chỉ li mà nữa là giặc quần thì cho đá chế này chỉ li chỉ đi li lợ nữa cú đi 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 chơi đu lù là cú chỉ đi li thế cái ta kỳ sơn gió ít nhất gì nó gỡ tuột gió vô lý trả bỏ dòng lý ý tù năng phân nhón đã cho con chú anh đã ế phân dìm mù lò lò ngờ thi tàu mù xo dê chàng gần chìa chà dòng lý trị thông dì lý dù năng
กูลัวลีอยู่เทียดชิมาจานเนี่ยยอชัวหอเนี่ยเขามาต่อเลยปล่าเนเดก็ที่ต้นนงให้เดียนี่ยอลังตือเทียนเนี่ยหลอกเขาตือหลอกวันนี้จานเขาหลอกย้อนเนี่ยจอกวนจวนเดินเขาจิมูเจ้าทองดาวตัวพิญญาไว้นอที่เลี้ยเต่าเต้ให้เดียนี่ย้อนเจตอีท่าจานนอเทียแล้วลูกจอกคุณย้อนเจตอีเทียวิ่งเนื้อใช้ปลาเนื้อจิตเต่าหมอตรงนัดจีจนเนื้อปนเหยื่อไม่หย่อนนอเอ็นที่ลีลอนเทียดีลายันลอมุนเทียของนอของกระเดเตเอ็นเขาลอมางเกิดจ้อนดาเลเอยังเกิดจ้วลายังเกิดโจดัชีทอตัวพี่นี่ไว้น้องนอตรงเกิดเจงเกิดกู้เต่าเต้ให้เดียจ้อนดาก็ย่อไปจ่อเจ้าหลอดจ้วด้าลายาจ้วเนี่ยนอพี่นี่ไว้ซื้อเอย่อก็ย่อนั่งเลยก็ย่อดัชีจะก็เขาลอมางจ้อนดาก็ยี่ตัวพี่นี่ไว้นอนเนกู้เต่าเคียให้เดียในจียนั่งในย้ายตัวพิญญาไว้แต่ชินเออตลอดมากเกิดจ้อนเดอจ้อคนจวนนอเลยเจทองเกิดเมื่อในจอเอเนียจีหลอยจงจีเทียนเนียจีต่อนั่งจีเลยลูกเชื่อเดอมาพิญญาไว้เติบต่อนั่งเทียนน่ะแต่ชินก็โมเดตเต้นนอเจว่าจะตัวพิญญาไว้นอกูเขาจีเห็นเกิดเทียกูจีต่อเกิดเทียอย่างเจทบพิญญาไว้กูทบทอเรียนเดอตรงเกิดนึกกูเรียนดีอาดูรู้เทียเจงเกิดที่มันต่อมือตัวพิญญาไว้นอจอเทียงกับกู้ต่อหายตัวหนึ่งหายเตียกันในจิตซ้อหล่อนยำเล่เทียซ้อหล่อตอนนั่งอีชงจีละเจียงกับมันหนึ่งจอมูละเจลุเชียนเดอกับมันหนึ่งจอละเจนึกกู้มูตีเนื้อตัวหนึ่งตัวปนเนี่ยเทียนึกตัวมีหนวดละเจ้าเนี่ยจีนเดอกูมั่งจำเป็นเดอชาวตาช่องเดอกับกูมั่งจีกงเดอตาละเจกูจะมาทำเหมือนได้ชีชูชีตรงกันละเทียแต่สิช่วงเดอร์กูเมื่อจะพัฒน์เลยอะไรแต่ปุ๋ยบลอนเดอร์กูย้อนเจนเดอร์ลุยจอกูต้องมีย้อนหายร้อนหันตัวฉันเดอร์กับมือเด็ดเต้นเดอร์จะลุ้นเสียนอตัวพี่นุ้ยไว้นอกูย้อนจนดูเจทองกับล้อหายลินเดอร์เจกูจูมันนั่งมือเต้นเจนดูเลยเถอะเจตัวพี่นุ้ยไว้นอหนึ่งเถื่อชิโตนอเลยเจเนย้อนดูเจย้อนมันนั่งตัวเจเนอต่อนั่งนอเลยซื้อเจลูเชื่อเดอร์กูมวยจบพัฒน์เลยอยากกติฟงหลอดจวนอกูชิโชมวยอยากหายจงเลยอยากมุปลอดช้าหนอเจกูลีมุจอดโดนดอกลูกหายจงดอกมูอ้อไปเจ้าหลอดพังมวนนั่งปลอดเลยอยากมุย้อนหลังซื้อเจยังจีบปลอดหลอดเลยเลยเจย้อนดอกสู้หนอกูมวยอีตูอยากหมอบพาเลยอะไรเตียตูจะเจอจอดาเลยว่าเขากงจะเจอจะได้ตัวพินิวัยเดอร์เจที่นอตัวหมอบพาเลยตัวเนี่ยนอตัวจีจะได้นอเทลินดอเลยมูเจเท่าลุเชอร์เลยมุซอนดูกูตาชุนดีเทียแต่สิว่าจะมุซอนดูจะแต่สิโยจงดูเลยเจตัวพินิวัยนอเทลินลอนดอเลยน้อเลยมูว่านั่งดอเลยถ่าเจี๋ยเหลอวุลิจาเจตูเนี่ยนอหมอบพานอที่ลิมัวตูพิญญาไวตูจีพิญญาไวนอตัวตัวเลยเจกูช่วยเนี่ยอีเนี่ยตู้เทียอีเนี่ยตู้พิญญาไวนอช่วยตัวป้อนเนี่ยเทียตูมีหนวดนอเลยซื้อเจงกับกุ้งเทียชิตอนนอเจงกับกู้เขียนแต่ลูกป้อนจวนนอเรามัวย้อนจนเลยอีลูกหายจงลูกหายจงเด็กกูอยากหายจงตรงเจตรงจวดเทียแต่ชิจูโมป้อนจวนรอเลยก็กูหลังย้อนเจนเดอร์กูไม่ตัวเดียเท่าเจนก็กูหลังเท่าเจนละช่างก็หลังย้อนวันเดชีเดชีกูหลังย้อนตัวลูหายจงเดอร์ตัวลินเดอร์อีอ๋อลูช่างเท่าเจนกูไม่ตัวกูตีมองย้อนตัวลูรอหูกูไม่จวนเจนละย้อนลูช่างเดอร์จะหามตีมองมองเลยเท่าละย้อนจ่าตัวสินั่งนอนกูง่ายจะมองไม่จวนเจนจนด่าเดเจนึ่งมือจ้วลินเดอร์จีเจ้าลุ่มมงเจนทอลุ่มเสียหนึ่งมือจ้วยอตากินเดอร์หนึ่งไปสวนเจกูเล่นเจกูมาเทียถ้าสิเต้าอ้อเป็นหุ่นตอกาหนึ่งไปสวนเจจะตรงนี้เพิ่งมานั่งมั้ยหนึ่งจันเจเราจะเจ้ามงเดอร์สวนอันเดอร์หนึ่งมือซ้อนเดอร์เต้นทุ่งเดจีนึงปอดจุ่นหนึ่งเตอร์ว่าเต้นดุนสวนตรงนี้นั่งเราม้อนหนึ่งจ้ามงเราจะเจ้าเจเดอร์เจนั่งเราเลิกซื้อหนูมูออปเปจูลีออปเปตากีต่อการเรากูจะเล่นเจลีเลยเจตูจีนึงมองเลยจะตุกตีนอ
นื้อที่เต่าคือเต่าจีหยีให้เตียยอดตุสืบสร้างดัจจีโอจามอปังสืบเงินจอนเจจะเนื้อที่ตัวหังบนได้จากกุจินจีตุนั่งเงินจอนเจนอลิเทียยอลินได้ตักเนื้อกุคือจีหยีเต่าให้เตียตักกีเชิญซอกูยอดตัวยอดจนได้ฉันถูกเดลยันได้จันยูเกนอจอเชตุสืบสร้างดัจจีโอจายอมอปังสืบละมุนเงกุจอนเจเทกุจอมงเขาก็จังเจลีน้อว่าเราก็จิตเอาหน้าลีจะได้กินได้ตัวสิ่งนั้นน้อกูจะอินสอถกไก่ตัวกวนได้ตัวยกเกนได้ดูเดเลยฮะจังยกเกนได้ต่อเลยนะเจติการดูเกียการน้องก็จะเจอปกเกจัวเจจะปกเกตัวหลงเก้าตัวหลงเก้าน้อยตัวปัญญาพิญญาไว้แต่สิ่งเดียวไอ้ตัวหลงเก้ากูร้องเก้าเทียนกูเต่าเก๋แค่ตัวอย่างหนึ่งตัวแค่เจ้าเก๋เท่าตัวกึ่งตีนาตัวเทียจีนึกตัวจนตัวได้จอมงหนึ่งกี่แก้มือเดินชั่วจันเจจีนึกเติบเลยหล่อจีตัวกึ่งตีนาที่ลิตีพลอยเดียก็ยาตัวเนี้ยกูจันเจไปย่อจากก็นั่งได้ชีจะเชื่อจินจ่าลีจันเจนอยากกูพ่อเนี่ยไม่หย่อนเคร่งขี้กูตัวชั่วตรงพ่อเนี่ยไม่หย่อนนอซื้อจากก็จะตัวเนี้ยเทียไอ้ก็ย้อนรู้จอตื่นจากกูชิบอก็ดัวลีอันนี้ดาวตัวตุ๊บอย่าพิจารณาเจเนอร์ให้เตี้ยกูกูย้อนหัวลุ่ยจอนอเทียแต่ชิมาก็ชิบอกกูกูยังอิจฉาก็เอ๋ยกูยาตุเนี้ยก็จันเจแต่ลิซื้อเอ๋ยก็อุลิจารุกูเจตุสินังนอให้เตี้ยนึกเจตุ๊บอย่าพิจารณานั่นหรอกกูจงก็เทียเจเนอร์กูสาตัวลุ่ยชีเตี้ยเจ้าหมูป้อนเนี่ยเทียอย่างเจเนอร์กูต่อหายตัวตุ๊บอย่าพิจารณาให้เตี้ยอ๋อเจ้าลิจ่าก็เนี่ยกูจอนเจเรากูจึกก็เทแต่สิกูหายลีนอตก็ย่าหายเตียกูเอตาก็นาเจก็มูกูกูป้อนเนี่ยอาจจะก็เอตากูนาเจกูมาก็ตุ้ดสีซึเอก็มุดสีชิมัวละกะเลียกูมัวป้อนเนี่ยชิมัวละกะเลียแต่สิกูหายลีนอตก็ใช้ก็ปล่อยยังแต่ตุ้ดสีนั่นหายนอตันทอเจตุป้อนเนี่ยพิจารณากูมาจอนเจชอบแก่ตัวหัวอาละเจกูเนี่ยน้องปากกังอยู่เราตัวตุ้ดสินั่งนอเอเลทเทนดาเจตุ้ดสินั่งมองเดียก็เอกวันเดียละกูเอก็เจตุ้ดป้อนเหยียบพิญญาเดียเจตุ้ดสินั่งนอเอหนึ่งวันเดียเชเอปัตโตเจตุ้ดสินั่งที่ลีโตโจตัวป้อนเหยียนอนเจเคตอนโซนดอกหอมาโอหยาดิเตียลีจัดชาลียูเอโอเปนฮัมเบลเลเทียก็ยืนเสือจิตโตลียังชายจิตโตอีตัวเลยย่ออยู่จมไม่อยู่แล้วเขาเจ้าเพราะว่ามูมูเต่าเก๋เอว่าเราอยู่กับอยู่ยาชายาชาเนื้อซื้อเจียวมูจิตเต่าก็ตื่นเลยเจกูชิวชิวอันเดอร์กูเดินลงเจตุสินังกูเสียจิตเต่าเลยเจตุสินังกูหายเตียยาลินเดอร์เจตุสินังเอชิตเต่าเนื้อเลยเจจอนเอเจเชนุสีเอเชนุเอปะเต่าตุสินเดอร์ตุกตีนอเจลุชันเดอร์ตัวเนี่ยนอเทลีจูลงดอกเจตัวสินั่งนอเทลีติพลาดอกเสาเจวัจจาเจลีมูเกลือโลเจตัวสินั่งนอเทหายเตียกูลาฮาลินเดอร์ซื้อแต่สิยาก็เอตากูกูชิมุยก็วิกูชิโตปอกก็เทจิปอกก็เช็ดเจจิปอกก็เชียงย้อจากกูป้อนเนี่ยไม่หนัวต่อตากูนอเจตัวป้อนเนี่ยพิจารณานอหายเตียกูย้อนจีเดทเทกูย้อนตัวชาติซื้อก็ที่เจ้าหลุดเต่าเล่นได้เลยเจกูว่าเอก็มองกูตุ้ดสีนะเจจิลิมัตุ้ดสีนั่งนอเอเจจิลิยาพลอตุ้ดลูกหายงตีเลยยาลูกตรงป้อเจตีเลยเจจ่อป้อเนี่ยไม่หนัวเนาะตัดเจแล้วกูตัดต่อสัวตะกี้แล้วกูต่อตุ้ดสีนอชวนเจหมดตัวละอุชัยซื้อแล้วกูตัดต่อซอเจนอชัยแล้วกูจีบอตุ้ดสีนอลอลีแล้วกูต้นเทียนด่าเดโตอุตโนเตมงเตกูเฉยเนาะก็ตื่นเรากูเฉยเนาะเรียกกูจะมาได้ชีจัดสาเทียได้ชีจัดชีปอตุสีรอเลยล่ะแล้วกูหลอนเทียนเทียตอลีเอาไปนู้นกูจีปอเลยเจแล้วกูไอเสียเทียยี่ตุสีนั่งนอนกูมุนดอตุป้อนเหยียบพิญญาไว้นอนย้อนตัวเตะขจัวเจตุป้อนเหยียบพิญญาไว้นอนกาตุสีนั่งนอนบงกอลีถอยอยู่ป้อนเหยียบเชี่ยเลยย่ะอยู่ที่ตัวป้อนเหยียบไอป้อนเหยียบชินเหยียบอยู่ตัวหลงกอลในชินเหยียบอยู่นะย่ะเอเลยจะหลอดเท้าเอเลยยี่หลงกอลนะอยู่ตัวใช้หมูลีใช้ตุงก็ยัดเชียนเดอตัวป้อนเนี่ยน้อใช้หมูลินเดอนะ
chế tu chỉ năng phi như vậy nó ôn thiệt chứ tao kể cho hậu kể tự lò li cô mù nếu nó chỉ tàu tên nhon không ấy tụ bao nhiêu thế tụ mình nhọ nó nó li tụ bao nhiêu phi như vậy thế tụ mình nhọ phi như vậy nó li chế tụ bao nhiêu phi như vậy nó cô mù tỏ là tê tê cô mù thiệt sẽ là tụ tê tê cô mù nhẹ gió nhẹ mò là tê gió nỉ mò tê lần đi tôi xuống đã ngả lọt đầu tôi chỉ năng nó nó xứ chế cú mùi nhó tàu lì pê lú lì là hiệp lâu lú lì cho đầu tôi phân nhẹ phí như vậy nó nhó gỡ cú ô nhẹ chí thế tất xì mà hiệu lì chả tôi phân nhẹ phí như vậy nó dùng lì này hiệp phí như vậy xứ chế dùng lì nửa cú dù cú đoàn nửa bư ý ả lì dù tê phân nhẹ thế tất xì mà chế nhẹ phút bót xa chế chỉ dùng bư lì dù tê phân nhẹ mong nó là dạ chị tục chỉ năng nó cũng nhân gió nửa bao nhẹ ta gió thế chị lúc sáng nở tuy một nhỏ to li pe bao lúc li lợi chị nửa cô ua tụ năng sẽ sang trầu tụ bao nhẹ phi như vậy nó lợi thế chị mỗi nu bao nhẹ phi như vậy nó to hải tàu nửa hải tiề nu nó có nhớ hồ chế tới rộ chả năng tua tới rề nó lợi chỉ tua lợi chị nu nó của tàu một số kỳ đế cô muốn thể rong thể mỏ là đâu có no ấy có nhớ có say tụi mình tu tới rồi cô yêu muốn để chờ của mà đi lò thằng nó tụi bao nhiêu nó hay lên nó trâu nữa thì nếu cô rong xe thì nếu cô mua cho hậu kế là giờ nếu cô xả tàu hay tiền nếu có kia chỉ cho rộn nó thế nếu có đi tụi bao nhiêu chỉ rộn nó xứ thì nếu cô tới rong xe lò hay tiền có ai chỉ mù muốn để lò ai chỉ mù hoặc mù lũ lò mù ta xì nè nhỏ chơi nè mà lấy sái tụi mình nhọn tại có một chút chua chơi lò sứ thiên nè cô hay trả li cho xía cứ đâu có tụi bao nhiêu như vậy nó sau bao nửa xía là sau sạt sau nè sau cái xả li thiên chỉ tụi bao nhiêu như vậy nó cũng thâu lời mù lợi chơi nè theo li tàu kia nên nhà khó kia kia là mù liên đời ít lúc trong li ở lúc trong sứ chơi đời xì nó kia lúc xua hù kia tỏ cá tua hai tia có gì chắc có khía đó chứ có chỉ tỏ cụ có ở một họ tư nó chế hú chậu nữa lô chế thổ nó tụt xí nâng nó nên chạy thế nên khía chế dùng lì tụt bao nhiêu phí như vậy nó chậu yếu lại thì tia lì ta chỉ lúc sáng đợi cho nâng khía cho hắn chế là cụ chắc chắc bla cụ khớ tê khó có tê bơ lù xí nâng là gì có cho bỏ gì đùa bơ lù thế để tụt xí nâng nó nữa thì liệu chút thiệt cho lúc khó có ta khó có nữa mà yên lo cho trời yên hậu dù dù thì chế mùa lo chỉ này chỉ muốn nữa lúc ta hậu chọn đây nữa sẽ có tờ nhớ sổ nó trợ trự thế chỉ tụt bao nhiêu nó phải như vậy nó khiến tôi so chỉ này tôi đi à tôi chú lời trong lì tụt xí nâng nó như chỉ đi lì lợ chỉ này thì lì tàu tôi qua hay thì ô lì chà cụ tí mua vào mua chế thế ấy chả có tôi chả chỉ tôi tàu cụ vào cụ chế ai có tôi tôi đồ đi tên nó nữa tôi có qua nó tôi chỉ năng đỡ nữa cô tôi cho rõ tôi chỉ năng đỡ tàu liền đợi ion nút thia ta xin nữa thầu tôi chỉ năng đỡ tí bóng khó có liền đỡ lợ lò nữa cô chồng mới nhớ rõ nhem mỏ tôi cho tôi đậu nó hai tỷ mỗi đầu tôi chỉ năng nó nọ thia còn nữa sợ lò nọ thia nó thì tôi chỉ năng nó lúc sợ thầu tôi bao nhiêu nó vì như vậy nó chắc cá tàu tự mù chế mù sáng nữa tôi nhuận thì có chùa là giờ nó bệnh thiệt đâu tụi sinh nó no lại chạy tụi sinh nó cứ sợ là no mình gì mà tụi bắt chạy thiệt chạy cứ xin nhớ tàu đi bê nu là giờ bao nu đợi chạy tụi bao nhiêu như vậy thì lì tàu hải tiệt nu nó của tôi rõ cơ là có chỉ sợ đọc cá lò lợ chạy rõ nó của tôi sai cơ là chạy sao rõ cơ là xứ của chỉ tôi sai con gì lợ cô yêu mù chỉ thấy rồi của chị lo thế của chị nhỏ lúc hạt giống này à của chị nhỏ lúc giờ non dễ lợi vì lúc giờ nó ưng thì chị tao nó to hầu lại chị cô yêu cho của tụt tu kia mùi nhói khó để đê đợi nên lúc giờ nó chị tụt bao nhiêu phi như vậy nó thì tao mù lợi chị thầu tụt xin nước nó tao lọt so chị nên thấy chị bỏ cá dù là mù to tư lì nếu cô mau mau tao lì ít nún gì nếu mà lọt so cho nó lỡ lúc giờ chị thò nó cứ tin nên chàng rối ren rối rò là cô trắng ta để chàng được tiếng một lon đầy mòn đời chàng được họ lo chữ thế là cô xin nông chị cô do nhật gì tuần ít nhật tuần đợi tuần gì phải chuẩn rèn đợi người do tuần gì đợi lo lợi đặt cá lò
ว่าตอนนี้ตัวเดียวงเสียแต่จอลีกูมั่วไก่มั่วเกลียมั่วยูเจ้าเราคุตุสินาปีตะก้าเราองเกิดสีดูเลยเทียเจ้าตัวพิญญ์ไว้ตัวเนี่ยเทียตัวตู้นอนกับย้อนชิดเตาเดือดหัดจงเราจะไปรูดจวนเดือดจึงกับที่เรียกเตาเตะเขียมือย้อนเตาโป้เปย์ลู่หัดจงล้อหัดจงเหล่ามือนอบเลยเจอเลยยอบเลยกับทั้งเปย์เลยเจ็ดลู่เชื่อเดินกับมือชอบเปย์กูไม่ตัวจียังมองเลยยังชัวร์เลยอย่าเลยยังชัวร์เลยกูยอดเทียเราขอในจุดมั่วป้อนเหนียมินหัวเนี่ยได้เรียนได้รอเราเรียนรอชิเนียหนึ่งเจนึกูต้องมือย่อเปรือหายรองเปรือนึกูต้องมือลวดเต้เลยยามูย่อเปรือโอรอเปรือแต่ชิเนียอี้ยี่ซื้อนึกูมือย่อนึกเปรือเต้เจ้าตัวพี่นี่ไว้นอกูหลอนรอท้องมองเปรือย่อเราว่าเสี้ยวเลยย่ออุ้งพงไว้ยืดตัวท้องมองนอเจนกับกูอุ้งพงยืดรองเท้าท้องมองนอหลอนนึกูตัวตอกไก่ตอมบัวเจนกูมังไก่เมื่อไก่เมื่อไก่บัวตอนอตอนเด็กเจกูนอนอนยองเทือแต่ชิมาว่าหมอตัวเจทอมงลอยตัวเย็ดสีนอนกูจีตอนไก่เสียตัวตัวพี่ยังไงนอชาเจกูก้าเทือโลเจงเกอกูหลอนตอนนี้ย่อเทือแล้วกูย่อชิดถาชิดถาเทือแต่ชิมาเมื่อหนูเจเนาะตัวจีนั่งที่เลี้ยงนงตัวนอที่เลี้ยงนงโตตัวป้อนเนี่ยพี่ยังไหวเดียเนี่ยเจาะนี่ยังเป้าเลยยังเป้าของกันยังชิดถาเดียนี่ยังพี่ยังไหวนั่นเลยนะอยากแต่สิตัวยังมองนอนที่ลิ้นน้องหายเดียเนี่ยเจาะวันพี่ยังไหวเนี่ยใช้ได้จีซื้อนอเจลูกเชื่อเดียกูไม่จะเกิดยันเดียเทียเจตัวพี่ยังไหวที่หายเดียเป็นมาเป็นใช้จะนอนซึ่งเนี่ยเป็นใช้เนี่ยเจาะนอนเนี่ยจะเกิดนั่นเองวิหายเดียจอต้นดาตัวเราต้นบ่าวจอตอกก้าเป็นน้องมูต้นดาเรามูบ่าวจะไปสวดจิตสังเนี่ยจะอ้อต่อชงเลยจะไม่จอนอจะหลอกชงเป้เลยจะจ้วเป้เลยยังจะหลอกคือเป้เลยจะสอบเป้ดอกนะอยากจะดีจิตดีลีวิเตียอ้อต่อชงเป้เลยจะเป็นชายจะนอหังเนอะถ้าแค่นอตัวตุ้มงแต่เจมัวอินูตุ้มงนอหลอกกูเสียเพ่เทียกูเฟียตัวอีจอกเกินนั่นโตกูตอกาลอนได้จอเราโมกีเราเต้เขาเกิดเลยอะไรเต้เกิดเต้เลยจีสีเลยอะเต้เกิดเต้เลยจีสีเด็กกูกีตอนโตตัวตัวมั่วจอตัวหนึ่งเด็กเต้เลยอะคือเต้ป้อนตรงลูกจมูกได้ติดเต้นตรงอัตุเนี่ยตัวพี่นี่ไว้นะย้อจมูกได้ตัวเต้นตรงเถอะเปิ้ลลูกเจ้าตัวพี่นี่ไว้นะโอ้ย้อจีโตเลยลูกชายหังเพิ่งที่เราหายดหายเตียโอ้เซลนะระยะเยียดสีนะนู่นอจีโป้เดียวลิจาโอลิจาระยะตัวจวนเสียระยะเลยตัวจอเตียนอนเตาตาบ่นอนเตาอือจอนระยะอือเชยย้อนนอนเลยเจี๋ยย้อนชิดเตาเลยวิกู้หังรู้ที่เชยนอนกู้หังเลยเจี๋ยย้อนชิดเตาเลยนะเจี๋ยเคยนอนเตาก็เออือว่าเต๋อรู้ได้เฉินเอามูเลยอือชินทักก็ย้อเลยก็เหยียดสีเจก็มาย้อใช้เฉียวก็ตุกขังกูเราหายลีนอโตตัวเหยียดสีนอตาเจกูจิลีปลอนเช้าต่อเลยเทียกูจิเป้าเตียตัวป้อนเหยียดเทียตุ้มตู้ผิดอยู่ไหวนอเหยียดตู้นอกูมือย้อต่อขอดือกูจิเป้าเลยเจตุสีเยนอหลอกกูนี่กูย้อนหนึ่งเป็ดเต้ที่เทียอยากจิเป้าเตียเฉินหลอกเจนอนทอเลยย้อนได้รอหลอกกูจิหลอกเทียเจ็ดสัปดาห์หนึ่งนอตุ๊ดสี่ยันนอกูมดหลอดเปียหลอดเสาลีนอเทียอยากเจกูกูเปียหลอดเสาลีนอเทียลูกเชื่อเดินมายอดถอดเหล่าป้อให้เตียจอดนั่งเอจอดพิญญ์ไว้ยันใช้เกิดนอมาเลยจอดเหล่าเลยยอดลูกเชื่อเดินเลยยอดตัดชินอยอดเลยจอดเหล่าป้อตาเจเหล่ามือยอดหายร้องเจเหล่ายังจังเอเกิดซะนั่นลูกเชื่อเดินเลยยอดถอดเลยนั่นตัวมือยอดหายร้องเจยังจังเอเกิดซื้อเลยจอดเหล่าวิลจีแล้วช่างจะเก๋นอเทียแล้วช่างหัดเดียพี่นี่วันชายจะเกิดนอแต่ชิ้นว่าไปจะรัวเตียเชี่ยแล้วช่างเชี่ยแต่ชิ้นนอเองอยู่ไปอยู่หายร้องอยู่เอร้อยลุ้นหน้าอยู่ตัดตาล่าเลยยังดีแค่ของน้าใจอยู่เอเมื่ออยู่หายร้องนะอย่าเจริญเอจะเกิดเจริญไม่หายรอเจริญกู้ถือก็เดี๋ยวจะเกิดนอป้าโตเลยเทียเจริญกู้มัวเก็บเป้าเก็บเกิดดาวอยากเทียเองกู้มัวจะหลอดถ้าเสาลีนอซื้อไปมาชินจีดัวเตาเลยจ้านะ